여기는 안중에 있는 곰탕집인데요. 왕골 남서문 장작 불곰탕이라는 곳입니다. 보시다시피 간판 굉장히 크고요. 주차장 잘 되어 있고 넓게 되어 있고요. 오래된 집이라고 하더라고요. 전국에 좀 비슷한 그 간판이 많은데 왕골 남서문 장작 불곰탕이라고 치시면 딱 나옵니다. 갈비탕은 2만원이고요 가격은 좀 있는데 굉장히 갈비가 튼실하고 고기가 살집이 두둑하니 맛있습니다. 그리고 간장 베이스에 약간 짭짤한 맛이 날 수도 있지만 요 솥밥이 또 기가 막히거든요. 그래서 같이 드시면 간이 딱 맞는 그런 느낌이고, 곰탕도 지금 보시는 것처럼 여기 사리가 있어서 아시다시피 사리가 좀 넉넉히 있습니다. 그래서 맛있게 또 드실 수 있고, 그리고 이 집의 특징은 김치 이런 3종 세트 갓김치 이런 게 되게 맛있습니다. 곁들여 드시면 최고.